ก็ถ้าซ่อยกันเฮ็ดแบบนี้มันก็สิแล้วไวอยู่ ตีโค้งแบบ 180 องศา หม่องนั่นนา ขนออกดีๆ นั่นนะ กวาดออกให้หน้ามันเนียนๆ เออ กวาดไป เบิ่งเนี่ย ข้อยสิขุดต่อหม่องเนี่ย กะว่าสิให้มันตีโค้งไปทางพุ้น หม่องนี้สิโซงใหญ่แหน่ แล้วก็ลึกแหน่เด้อ เอ้า ก็ละอย่าฟ้าวถมทางนั้นนา มันบ่ทันแล้วแหม ขุดระดับความลึกทางนี้ให้มันได้ก่อนเนี่ย เสียระบบการศึกษาข้อยเบิด ยายดำ แม่นหยัง มากวาดให้มันเป็นหยังหม่องนี้ เอ้า แล้วมันเป็นโครงการพิเศษเนี่ย มาถมใส่เฮ็ดหยัง ก็เปิดปากเปิดทางมาหนึ่งน่ะนะ นั่นนะ อันยายดำเจ้านี่เนี่ย เจ้าเบิ่งดูนี่ ก็ข้อยสิได้มาปานนี้เนี่ย เจ้าเบิ่งดู ระดับความลึกมันยังบ่ได้อยู่เด้เนี่ย อันเจ้าสิขุด หรือว่าเจ้าสิถม ก็สิถมแล้วน้องปิ้งไก่ อันหนีจากข้อยแน่ไป หนีไป มันก็เลยสิบ่แล้วนะ หม่องนี้นะยายดำ บ่เป็นหยังครับ เดี๋ยวผมซ่อยเฮ็ดเองครับ ปิ้งไก่ครับ เอาระดับความลึกจักเซนนี่หม่องเนี่ย กะว่าขุดลงไปเจอพญานาคแม่นบ่ปิ้งไก่ เจ้ามาซ่อยข้อยเบิ่งดู นี่นะ มันได้ไปนี่ระดับมันนะ เปิดออกไปฮอดไสเนี่ยหม่องเนี่ย อันละยังกูเว้าบ่มาเบิ่งบ่มาสนใจกูเลย สิขุดให้มันพังหมดอยู่หม่องนี่ มันสิได้เฮ็ดบ่ล่ะโครงการ เอาละหนีจากกูหมดแหม บ่เด้อ กูบ่ไปต่อแล้วเด้อ กูนั่งก่อนนั่นซะ มาละข้อยเอิ้นใส่เด้อ ไปก็ได้ เนี่ย ขุดลงไปให้มันลึกๆ สิแม่ จะสิมาสั่งนั่นสั่งนี่